กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่งเพื่อไม่ให้พลาดคลิปต่อๆ ไปด้วยนะคะ ขอบคุณทุกกำลังใจนะคะ ขอบคุณมากๆ ค่ะ สวัสดีค่ะ มื้อนี้ก็มาพบพ้อกับช่องน้องวุ้นพากินพาเที่ยวค่ะ พี่น้องจ๋า สำหรับเมนูวันนี้นี่ค่ะ วัตถุดิบบ่มีหยังมากมายค่ะ ผักบุ้งค่ะ พริกกระเทียมสับค่ะ มื้อนี้สิเฮ็ดผักบุ้งไฟแดงค่ะ ผัดผักบุ้งไฟแดงเนาะค่ะเนาะ วัตถุดิบก็มีแต่ผักบุ้งหั่น สับเป็นท่อนเนาะค่ะเนาะ ล้างทำความสะอาดเรียบร้อย พริกกระเทียมตำหยาบไว้เนาะค่ะเนาะ เครื่องปรุงก็สิมีผงชูรส รสดี ซอสหอย ซอสฝาเขียว น้ำปลา น้ำตาลเนาะค่ะเนาะ สำหรับเมนูมื้อนี้ง่ายๆ ค่ะ ผัดผักบุ้งไฟแดงจ้า ไปค่ะ ไปลงมือเฮ็ดนำกันเลยจ้า มาค่ะ ตั้งกระทะใส่น้ำมัน น้ำมันร้อนแล้ว เฮาก็สิใส่พริกกระเทียมที่ตำหยาบไว้ลงไปผัดเลยเด้อค่ะ ผัดพริกกระเทียมหอมแล้ว เฮาก็สิใส่ผักบุ้งลงไปเลยจ้า บ่ไฟแดงก็เอาคือเก่าเนาะพี่น้องเนาะ ใส่ผักบุ้งลงไปเลยจ้า นี่ค่ะ ใส่หมดเลยนะคะ แล้วก็ผัดผักบุ้งให้สุกจนยุบลงจ้ะ ค่อยผัดไปเรื่อยๆ นะจ๊ะพี่น้องจ๊ะ หม้อกระทะมันน้อยเนาะ เดี๋ยวก็ยุบลงเยอะหน่อยๆ เท่านั้นล่ะพี่น้อง นี่ค่ะ เห็นบ่คะ เริ่มยุบลงแล้ว ก็เหลือไม่เยอะค่ะ ค่อยผัดไปเรื่อยๆ เอาค่ะพี่น้องจ๋า กระทะเฮามันน้อยๆ เนาะ นี่ เริ่มยุบลงแล้วค่ะ นี่จ้ะพี่น้องจ๋า ในที่สุดแม่น้องวุ้นก็ผัดยุบลงเรียบร้อยแล้วเนาะค่ะเนาะ บัดนี้เฮาก็สิทำการปรุงผัดผักบุ้งของเฮาเลยจ้ะ ไปค่ะ ไปปรุงนำกันเลยจ้ะ ปรุงกันเลยค่ะ ปรุงเลยจ้ะ น้ำตาลค่ะ ประมาณ 1 ช้อนนะคะ แล้วก็ผงชูรสค่ะ ตามด้วยซอสฝาเขียวค่ะ กะมือเอาคือเก่าค่ะพี่น้องจ๋า ตามด้วยน้ำมันหอยค่ะ รสดีค่ะ ขาดบ่ได้เด้พี่น้อง รสดี ตามด้วยน้ำปลานิดนึงค่ะ นี่ ใส่เครื่องปรุงทุกอย่างลงไปแบบนี้ก็ผัดค่ะ บัดนี้ให้เครื่องปรุงเข้ากันกับผักบุ้งก็เสร็จเรียบร้อยค่ะ เมนูนี้ทำง่ายนะคะ สำหรับอาหาร สำหรับเป็นผัดผักนี่คือเมนูผักบุ้งนี่ง่ายสุด นี่ค่ะ เสร็จเรียบร้อยแล้วค่ะพี่น้องจ๋า ง่ายๆ ชิมดูรสชาติอร่อยถูกปาก เราก็ตักขึ้นเสิร์ฟเลยจ้ะ สำหรับผัดผักบุ้งไฟแดงของแม่น้องวุ้นเนาะค่ะเนาะ เสร็จแล้วจ้า นี่ค่ะ ไปค่ะ บัดนี้ชิมดูรสชาติแล้วก็เอาจานดาวเทียมเข้ามาตักขึ้นเลยค่ะ ขออนุญาตซิมกันเด้อพี่น้องเด้อ โอเคค่ะ แซ่บแล้ว ไปค่ะ จานดาวเทียมเข้ามาตักผัดผักบุ้งขึ้นเลยจ้า มาค่ะ เตรียมจานมาแล้ว บัดนี้เฮาก็สิไปเทผัดผักบุ้งของเฮาขึ้นเสิร์ฟกันเลยเนาะค่ะเนาะ เทกันเลยจ้า เทเลยเด้อพี่น้องเด้อ ไม่ได้ใส่น้ำนะคะ คือน้ำผักออกมาโดยอัตโนมัติเลยเด้อค่ะเด้อ ไว้ถ้าฮวดกับข้าวเนาะค่ะเนาะ นี่จ้าพี่น้องจ้า เสร็จเรียบร้อยพร้อมเสิร์ฟค่ะพี่น้องจ้า สำหรับผัดผักบุ้งไฟแดงของแม่น้องวุ้นเนาะค่ะเนาะ พร้อมเสิร์ฟลุงป้าน้าอาแล้วค่ะ อย่าลืมเด้อค่ะเด้อ คันมักคันชอบคลิปของแม่น้องวุ้นก็อย่าลืมแวะเวียนเข้ามาให้กำลังใจกันได้เด้อค่ะเด้อ เข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่ง กิ้ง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  ที่สำคัญลืมบ่ได้ค่ะพี่น้องจ๋า กดซับสไครบ์ให้ช่องน้องวุ้นพากินพาเที่ยวด้วยนะคะ สำหรับมื้อนี้แม่น้องวุ้นขอตัวลาไปก่อนค่ะ พบพ้อกันใหม่ในคลิปหน้าค่ะ ขอบคุณหลายๆ จ้า